హాయ్ అండి, అందరికీ నమస్కారం. మునుపటి వీడియోలో మనం చెప్పుకున్నాం కదా, ఈ టైమర్ పిన్స్ గురించి చెప్పుకున్నాం. ఇప్పుడు ఎలా మారిద్ది అనేది చూద్దాం. ఇదిగోండి థర్డ్ పోల్ ఇది. థర్డ్ పోల్ నుంచి కంప్రెషర్కి 8 గంటలు రన్నింగ్ ఉంటుంది. ఇదిగోండి బజర్లో పెట్టాం మీటరు. ఇదిగోండి థర్డ్ పోలు టు సెకండ్ పోలు. సారీ, ఇదిగోండి థర్డ్ పోల్ నుంచి ఫోర్త్ పోల్కి 8 అవర్స్ రన్నింగ్ ఉంటుంది. ఇది మామూలుగా ఏంటంటే ఇది సారీ, ఇది ఇలా పెట్టాలి. ఇదిగోండి ఫస్ట్ పోల్కి న్యూట్రల్ వస్తుందని చెప్పాను, థర్డ్ పోల్కి సప్లై అని చెప్పా కదా. ఇప్పుడు సెకండ్ పోల్కి కంప్రెషర్కి 8 అవర్స్ రన్ అవుతూ ఉంటుంది. తర్వాత 8 అవర్స్ తర్వాత ఇది థర్డ్ పోల్ నుంచి ఫోర్త్ పోల్కి హీటర్ సప్లై వెళ్ళిద్ది అనమాట. ఇదిగోండి ఈ పిన్కి ఏమో కంప్రెషర్ వైర్ కనెక్ట్ చేసి ఉంటుంది. ఈ పిన్కి కంప్రెషర్ వైర్ కనెక్ట్ చేసి ఉంటుంది. ఈ పిన్కి హీటర్ వైర్ కనెక్ట్ చేసి ఉంటుందండి. ఒకవేళ గబుక్కుని మీరు ఈ 2 పిన్లు ఇటు ఇచ్చారనుకోండి, ఇస్తే మనకి హీటర్కి సప్లై కంటిన్యూ వెళ్ళిపోద్దండి. ఇది చాలా ఇంపార్టెంట్ విషయం. మొత్తం హీటర్ పోయిద్ది, లోపల అంతా కూడా కాలిపోద్ది. అంటే యాక్చువల్గా దీని సేఫ్టీకి బయోమెటల్ ఉండిద్ది, కానీ ఏంటంటే ఒక్కోసారి బయోమెటల్ ఏదన్నా ఫెయిల్యూర్ అయినా లేకపోతే ఏదన్నా కానీ ఇవ్వకూడదు. మామూలుగా ఏంటంటే యాక్చువల్గా సేఫ్టీ ఉంటుంది, సేఫ్టీ ప్రాబ్లం ఏముండదు, ఉంటుంది, కానీ మనం జాగ్రత్తగా చూసి ఇచ్చుకోవాలి ఖచ్చితంగా. ఇదిగోండి ఈ పోల్కి న్యూట్రల్ వచ్చింది. ఈ పోల్కి ఫేస్ సప్లై ఉంటుంది. ఇప్పుడు ఇది కంప్రెషర్ పోల్ అనుకున్నాం కదా. ఇదిగోండి ఇది మీటర్ బజర్లో పెట్టాం. ఇదిగోండి ఇది ఈ పోల్కి సప్లై కంటిన్యూ వస్తుంది కంప్రెషర్ పోల్కి. ఇది హీటర్ పోల్ అనమాట. ఇదిగోండి మామూలుగా ఇప్పుడు ఇది టైమర్ ఇలా తిరుగుతూ ఉంటుంది. 8 అవర్స్ అవ్వగానే టక్మన్ సౌండ్ వస్తుంది. ఇదిగో టక్మన్ వచ్చింది కదా. ఈ టక్మన్ సౌండ్ రాగానే మనకి సప్లై మారిపోయి ఇదిగో దీనికి వెళ్ళిపోయిద్ది అనమాట. అంటే హీటర్కి వెళ్ళిపోయింది. డీఫ్రస్ట్రేటర్కి సప్లై వెళ్ళిద్ది, డీఫ్రస్ట్రేటర్కి వెళ్ళిపోయిద్ది. తర్వాత మళ్ళీ 12 మినిట్స్ ఉంటుంది. ఇదిగోండి మామూలుగా ఇప్పుడు టక్మని మళ్ళీ సౌండ్ వస్తుంది చూడండి, అది వచ్చింది కదా. 12 మినిట్స్ అయిపోయింది. ఇక దీనికి కట్ అయిపోయి దీనికి వస్తుంది మళ్ళీ కంప్రెషర్కి. అలా మళ్ళీ కంప్రెషర్కి మళ్ళీ 8 అవర్స్ పాటు కంప్రెషర్కి సప్లై 8 అవర్స్ పాటు ఇదిగోండి సప్లై కంప్రెషర్కి, అంటే కంప్రెషర్ రన్ అవుతూ ఉంటుంది. మళ్ళీ టక్మని సౌండ్ వస్తుంది. టక్మని సౌండ్ రాగానే ఇదిగోండి ఇప్పుడు వస్తుంది చూడండి, అదిగో టక్మన్ సౌండ్ వచ్చింది కదా. ఇప్పుడు కంప్రెషర్కి సప్లై కట్ అయిపోయి ఇదిగో హీటర్కి సప్లై వెళ్ళిపోద్దండి. ఇది మళ్ళీ 12 మినిట్స్ ఉన్న తర్వాత మళ్ళీ టక్మన్ సౌండ్ వస్తుంది. అదిగో టక్మన్ వచ్చింది కదా. ఇప్పుడు మళ్ళీ దీనికి కట్ అయ్యి కంప్రెషర్కి సప్లై వెళ్ళిపోయింది. ఈ టైమర్ అలా పనిచేస్తుందండి. మీరు ఈ టైమర్ గురించి కూడా ఏమైనా డౌట్స్ ఉంటే కనుక మీరు డైరెక్ట్గా కనుక్కోవచ్చు. మీరు యూనివర్సిటీ దగ్గర అక్కడ ఆన్లైన్ మామూలుగా క్లాసులు ఉన్నప్పుడు ఆ క్లాసులో కనుక్కోవచ్చు. లేదంటే మీరు మామూలుగా జూమ్ మీటింగ్లో మెంబర్షిప్ తీసుకున్న వాళ్ళకే ఉంటుందండి, బయట వాళ్ళకైతే ఎలవ్ లేదు. మామూలుగా ఏంటంటే ఈ డౌట్స్ ఏమన్నా ఉంటే మీరు జూమ్ మీటింగ్లో కానీ అక్కడ కానీ కనుక్కోవచ్చు. మీకు ఫోన్లో కూడా మామూలుగా కనుక్కోవచ్చు, వాట్సాప్ మెసేజ్లో మీకు పెడతారు. దానికన్నా మీరు జూమ్ మీటింగ్లో అలా తెలుసుకుంటే బాగా క్లారిటీగా అర్థమవుతుంది. ఇది టైమర్ పనిచేసే విధానం. తర్వాత ఇంకా ఇదిగో బయోమెటల్ అండి. దీంట్లో బయోమెటల్లో ఒకటి థర్మల్ ఫీజ్ ఒకటి ఉంటుంది. ఇది హీటరు న్యూట్రల్, అంటే ఇదిగోండి మామూలుగా ఇప్పుడు హీటర్ ఉంటుంది కదా, ఈ పిన్కి న్యూట్రల్ వెళ్ళిద్ది అనుకున్నాం. అలాగే హీటర్ కూడా న్యూట్రల్లో వెళ్ళేటప్పుడు ఈ థర్మల్ ఫీజు మధ్యలో కనెక్ట్ చేసి, అంటే మామూలుగా న్యూట్రల్ ఏమవుద్దంటే ఇదిగోండి ఇప్పుడు మనకి ఈ బ్లూ రెడ్ ఉన్నాయి కదా, ఈ బ్లూ రెడ్ ఈ 2 థర్మల్ ఫీజ్ వైర్లు అండి. న్యూట్రల్ అనేది ఈ బ్లూకి వచ్చి బ్లూ నుంచి ఈ రెడ్ వైరు నుంచి హీటర్కి వెళ్ళిద్ది అనమాట. మధ్యలో ఫీజు ఉన్నట్టు అనమాట హీటర్కి. ఏదన్నా హీటర్ షార్ట్ అయినప్పుడు ఈ థర్మల్ ఫీజ్ అనేది పోయి మనకి ఏమైనా షార్టేజ్ ఉంటే మనం చూసుకోవడానికి పనిచేస్తుంది. ఫేస్ నుంచి ఎలాగో మామూలుగా సప్లై, ఇప్పుడు టైమర్ మనం అనుకున్నాం కదా, మామూలుగా టైమర్లో 8 అవర్స్ కంప్రెషర్కి సప్లై ఇచ్చి 12 మినిట్స్ హీటర్కి సప్లై వచ్చిద్దని. ఈ హీటర్కి సప్లై కూడా డైరెక్ట్గా వెళ్ళకుండా ఇదిగోండి ఈ 2 వైర్లు ఉన్నాయి కదా, మామూలుగా ఆరెంజ్ బ్రౌను,
ఈ దీంట్లో ఒక పోల్కి ఈ సప్లై ఒక పోల్కి వచ్చింది, ఈ ఇంకో పోల్ నుంచి హీటర్కి సప్లై వెళ్ళిద్ది అనమాట. అంటే ఇది సేఫ్టీ కోసం అండి. ఈ బయోమెటల్ ఏంటంటే -5 డిగ్రీస్ వస్తే బయోమెటల్ ఆన్ అవుతుంది, మళ్ళీ +5 డిగ్రీస్ రాగానే బయోమెటల్ ఆఫ్ అయిపోయింది. దాని గురించి సేఫ్టీ పర్పస్ ఇది ఉంటుంది అనమాట. లోపల -5 డిగ్రీస్ కూలింగ్ లేదనుకోండి, హీటర్ ఆన్ అయిపోతే ఏమవుద్ది, అక్కడ ఐస్ కట్టపోయినా హీటర్ ఆన్ అయిపోయి ఆ సైడ్ ఉన్నది ఆ హీట్కి మెల్ట్ అయ్యే ప్రమాదం ఉంటుంది. కాబట్టి ఈ బయోమెటల్ మనకి ఆ -5 డిగ్రీస్ వచ్చినప్పుడు ఒకవేళ టైమర్ దాని టైం ప్రకారం అది సప్లై పంపించేసినా, ఇది అక్కడ -5 డిగ్రీస్ వస్తే ఇది ఆన్ అయ్యి హీటర్కి సప్లై వెళ్ళిద్ది. ఒకవేళ -5 డిగ్రీస్ లేదనుకోండి, ఒకవేళ ఏదన్నా ప్రాబ్లం వల్ల, అంటే ఇప్పుడు మన గ్యాస్ తక్కువ లేకపోతే వేరే మామూలుగా ఏంటంటే వేరే ప్రాబ్లం వచ్చి మనకు అక్కడ కూలింగ్ అవ్వట్లేదు, అవ్వకపోతే ఏమవుద్ది, మనకి ఇది టైమర్కి ఈ విషయం తెలియదు. మామూలుగా ఇది 8 అవర్స్ తర్వాత 12 మినిట్స్ సప్లై దీనికి పంపించేస్తుంది. అప్పుడు హీటర్ కాలిపోకుండా ఇక్కడ ఈ బయోమెటల్ వేస్తారు. ఇది -5 డిగ్రీస్ వచ్చినప్పుడు మాత్రం ఆన్ అయ్యి అక్కడ ఉన్న ఐస్ అంతా కరిగిపోయిద్ది. ఐస్ అంతా కరిగిపోయిన తర్వాత మనకి మళ్ళీ ఇది +5 డిగ్రీస్కి రాగానే మళ్ళీ ఇది కట్ ఆఫ్ అయిపోయి హీటర్కి సప్లై అయిపోద్ది. 12 నిమిషాల్లోపు ఇది ఈ సప్లై పంపిస్తూ ఉంటుంది. కానీ ఇక్కడ ఐస్ ఉంటేనే మనకు బాగా అక్కడ ఐస్ కట్టేస్తేనే ఇది ఆన్ అయ్యి అలా సప్లై పంపిస్తుంది అనమాట. ఇది బయోమెటల్ చేసే పని. ఈ సింగిల్ డోర్కి డబుల్ డోర్కి ఇంకా ఇవేనండి. మామూలుగా ఎక్స్ట్రా ఉండి ఇది 8 అవర్స్కి టైమర్ సప్లై పంపిస్తూ ఉంటుంది. ఈ బయోమెటల్ -5 డిగ్రీల్లో ఆన్ అయ్యి ఇది హీటర్కి సప్లై వెళ్ళి మీకు అక్కడ ఐస్ ఏమన్నా ఉంటే మొత్తం క్లీన్ అయిపోయి అది వెనకమాల నుంచి వేస్ట్ వాటర్ ఛాంబర్లో వాటర్ వెళ్ళిపోద్ది. ఇలా జరిగిద్ది అనమాట. అది ఆ తర్వాత మనకి ఇక్కడ వరకు వీటి గురించి తెలిసింది కదా. కొన్నిటిలో ఏంటంటే శాంసంగ్ కొన్ని ఫ్రిడ్జ్లో, ఆ తర్వాత అప్గ్రేడ్ ఫ్రిడ్జ్లో ఈ టైమర్ బదులు ఈ పవర్ సప్లై పీసీబీని వాడతారు. ఈ పవర్ సప్లై పీసీబీలో కూడా అంతే సేమ్ టైమర్ ఈ చేసే ప్రాసెస్సే ఉంటుంది. ఏంటంటే ఇది కొద్దిగా దీని తర్వాత మోడల్ ఏంటంటే ఇప్పుడు మెయిన్ సప్లై ఈ బోర్డుకి వచ్చి దీని నుంచి ఒకటి కంప్రెసర్ ఒకటి హీటర్కి సప్లై పంపిస్తుంది. అదేంటంటే ఇటు సైడ్ డీసీ సప్లై వచ్చి మామూలుగా మన సెన్సార్ ఉంటుంది. మామూలుగా ఈ బయోబ్యాటల్ బదులు సెన్సార్స్ ఉంటాయి. ఆ సెన్సార్స్ ద్వారా ఆ సెన్సార్ మామూలుగా -5 డిగ్రీస్ అవ్వగానే అవి దీనికి రిటర్న్ సప్లై వచ్చి బోర్డులో ఈ హీటర్కి సప్లై వెళ్ళిపోద్ది. ఇది కూడా అంతే 8 అవర్స్ పనిచేస్తుంది. దీంట్లోనే 8 అవర్స్ 9 అవర్స్ 40 మినిట్స్ స్విచ్ కూడా ఉంటుందండి. దీంట్లో మనం కావాలంటే ఇది ఇక్కడ మార్చుకోవచ్చు. స్విచ్ 8 అవర్స్లో పెట్టుకోవచ్చు, 9 అవర్స్ 40 మినిట్స్ కూడా స్విచ్ మార్చుకునే అవకాశం కూడా ఈ బోర్డుకి పెట్టారు. అంటే ఏంటంటే మామూలుగా కొద్దిగా ఐస్ అది మామూలుగా ఏంటంటే టైం మనం అంటే ఐస్ కొద్దిగా లేట్గా కరుగుతున్న ఐస్ ఎక్కువ కట్టేస్తుంది అనుకోండి ఛాంబర్లో, 8 అవర్స్కే మామూలుగా ఏంటంటే 9 అవర్స్ 40 మినిట్స్ పెడితే ఎక్కువ కట్టేస్తే మనం 8 అవర్స్కి మార్చుకుని 8 అవర్స్ పెట్టుకోవచ్చు. యాక్చువల్గా అయితే 8 అవర్స్కే ఉంటుంది ఈ స్విచ్. కంపెనీ వాడు మామూలుగా సేఫ్టీ మామూలుగా పెంచుకునే విధానానికి ఈ స్విచ్ ఒకటి ఇచ్చాడు లోపల. మనకేంటంటే సేమ్ టైమర్ చేసే పని ఇది చేస్తుందండి, టైమర్ లాగానే. కాకపోతే ఏంటంటే కొద్దిగా దీని తర్వాత ఏంటంటే ఇప్పుడు ఈ బయోమెటల్ బదులు సెన్సార్ వాడతాడు. అవి మీకు రేపు ఇన్వర్టర్ మోడల్స్లో సెన్సార్ వాటి గురించి చెప్తాను. ఆ సెన్సార్కి ఇది సప్లై వెళ్ళిద్ది అనమాట. అదేంటంటే మామూలుగా ఆ సెన్సార్ కూడా అంతే, టెంపరేచరు మనకి అక్కడ -5 డిగ్రీస్ వచ్చినప్పుడు ఆ సెన్సార్కి టెంపరేచర్ మారినప్పుడు ఇక్కడ ఆ రెసిస్టెన్స్ మారిపోయిద్ది. 27-25 డిగ్రీస్ అలా చూపిస్తుంది. మామూలుగా ఉన్నప్పుడు 6.5 7 అలా ఉంటుంది. అది హీట్లో ఉన్నప్పుడు 27 నుండి తర్వాత మనకి 6.5 వస్తే అప్పుడు అది బాగా ఎమ్మడనే సప్లై పంపిస్తే ఇదేంటంటే మనకేంటంటే హీటర్కి సప్లై వెళ్ళిపోద్ది అనమాట. హీటర్ సప్లై వెళ్ళిపోయి అక్కడ ఐస్ మొత్తం క్లియర్ అయిపోతూ ఉంటుంది. ఇది కూడా సేమ్ ఈ టైమర్ చేసే ఈ పని చేయడానికి ఆ తర్వాత నెక్స్ట్ టెక్నాలజీలో ఇది ఉపయోగించారు. ఇది శాంసంగ్లో ఉంటాయి. వీటి గురించి మొత్తం తెలుసుకున్నాం కదా. తదుపరి వీడియోలో మళ్ళీ డబుల్ డోర్ ఫ్రిడ్జ్లో ఇంకా మిగతా విషయాలు తెలుసుకుందాం.